పచ్చని పొలాల నడుమున్న ప్రశాంతమైన గ్రామంలో ప్రేమతో నిండిన హృదయం, ఆసక్తితో నిండిన చూపులతో సంచరించే చిన్నారి పార్వి జీవించేది. ప్రతి ఉదయం ఆమె స్కూల్కి వెళ్లే ఒక మబ్బుల సాయంత్రం, స్కూల్ నుంచి వస్తూ పార్వి ఓ పలచని కేక విన్నది. పాత వట వృక్షం దగ్గరికి చేరి చూసేసరికి చలిలో వణుకుతూ ఉండే చిన్న ఎద్దు పిల్లను చూసింది. ఎటువంటి సందేహం లేకుండా పార్వి తన దుపట్టాను తీసి ఆ ఎద్దు పిల్ల చుట్టూ మెల్లగా చుట్టింది. భయంతో ఉన్న ఆ పిల్ల కళ్లలోకి చూస్తూ పార్వి ఇచ్చిన ప్రేమ ఆమెను ఓదార్చింది. ఆమె చిన్నగా తల నిమురుతూ, "నీ పేరు గోవరి" అని చెప్పింది. ఆ రోజు నుంచి పార్వి మరియు గోవరి విడదీయరాని స్నేహితులయ్యారు. రోజులు గడిచే కొద్దీ వారి స్నేహం మరింత అందంగా మారింది. పార్వి తన కథలు, తన కలలు అన్నీ గోవరితో పంచుకునేది. గోవరి కూడా ముద్దుగా తోస్తూ తన ప్రేమను వ్యక్తం చేసేది. ఒకరోజు స్కూల్లో పరీక్షలో తప్పుచేసి నిరాశతో ఇంటికి వచ్చిన పార్వి గోవరి పక్కనే కూర్చుంది. ఆమె హృదయం దిగులుతో నిండిపోయింది. పార్వి బాధను గుర్తించిన గోవరి తన తలను మెల్లగా పార్వి మోకాలిపై పెట్టింది. ఆ చిన్న ప్రేమాభిమానమే పార్వికి కొత్త ధైర్యం ఇచ్చింది. ఆమె మెల్లగా నవ్వింది. గోవరి ఇచ్చిన ధైర్యంతో పార్వి మళ్లీ శ్రమించి చదివింది. కాలం గడిచే కొద్దీ గోవరి బలంగా పెరిగింది. వారి స్నేహం మరింత లోతుగా మారింది. ఈ ఇద్దరి ప్రేమకథ గ్రామంలో అందరికీ ప్రేరణ అయింది.